హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఫ్రెండ్స్ అందరూ ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నానండి. మీరు ఎలా ఉన్నారో నాకు కామెంట్ చేయండి తప్పకుండా. ఈరోజు మా ఇంట్లో గుత్తొంకాయ కర్రీ చేశానండి. చూడండి, ఎంతో టేస్టీ అయిన గుత్తొంకాయ కర్రీ అండి. నోట్లో వేసుకుంటూనే కరిగిపోతుంది. ఇలా చూడండి ఎలా చేయాలో. ఇలా గుత్తొంకాయలు తీసుకోండి. చిన్న చిన్న వంకాయలు కావాలి. ఇలా మనకు తగినంత పచ్చి కొబ్బరి తీసుకోండి. పల్లీలు మనకి తగినన్ని తీసుకోవాలి. టమోటాలు ఒక 3, ఉల్లిపాయలు ఇలా ఉల్లిగడ్డ అన్నమాట ఒక 3 తీసుకోండి. ఉల్లిగడ్డలు, వెల్లుల్లి అనమాట ఒక వెల్లుల్లిగడ్డ తీసుకోండి. ఇలా ఒక మిక్సీ జార తీసుకోండి. నేను మసాలా ప్రిపేర్ చేస్తున్నానండి. చూడండి, పల్లీలు వేసుకోండి మిక్సీ జారలోకి. పచ్చి కొబ్బరి, కారం. మా ఇంట్లో కారము తక్కువ అన్నమాట, కారం ఎక్కువ లేదనమాట. అది మా నార్మల్గా ఉంది. అందుకే నేను 2.5 వేసాను. 2.5 స్పూన్లు వేసాను. అందులో కారం ఎక్కువ తింటామన్నమాట మేము. మీరు సరిపడా మీరు వేసేసుకోండి. చిటికెడు పసుపు, ఇలా చిటికెడు పసుపు కూడా వేసేసుకోండి. తగినంత సాల్ట్ వేసేసుకోండి. ఇలా నార్మల్ వేసేసుకున్నా మళ్ళీ తర్వాత మనం వంకాయ కుక్ చేసేటప్పుడు కూడా వేసేసుకోవచ్చు. వెల్లుల్లి రవ్వలు వేసుకోండి. ఇక్కడ చింతపండు కూడా తీసుకోండి, మనకి పులుపుకి సరిపోయేంత. చూడండి, వంకాయలు నేను ఇలా ఘాటు పెట్టేసాను. ఇలా మొత్తం ఇలా ఘాటు పెట్టేసేయాలి వంకాయలు మొత్తం. నేను ఘాటు పెట్టడానికి చూపించక నన్ను ఒక్కదాన్ని వీడియో తీస్తున్నా, అందుకే నేను కొన్ని చూపించలేదు అనమాట. ఇక్కడ చూడండి, నేను ఇందాక చూపించిన మసాలా ప్రిపేర్ అయిపోయింది. ఇలా మిక్సీ వేసి మెత్తగా గ్రైండ్ చేసేయాలి. ఇలా వంకాయలలో ఘాటు పెట్టేసాను కదా, వంకాయలోకి ఆ మసాలా అనేది మించేయాలన్నమాట. ఇలా ఉల్లిగడ్డని ఇలా చిన్నగా తరిగేయాలి. టమోటా కూడా ఇలా చిన్న చిన్న ముక్కలుగా చేసేసుకోండి. ఈ మసాలా నేను ఎలా దీంట్లోకి పెడతానో చూసేయండి. పెట్టేది కూడా చూపించలేకపోతున్నాను. మొత్తం పెట్టేశాను. చూడండి, ఇలా ఏం లేదు. ఆ మసాలా అనేది నేను ఇలా ఘాటు పెట్టిన దాంట్లోకి పెట్టేసుకోండి అంతే. మొత్తం ఇలా నించేసేసుకోవాలి. నేను చూపిస్తున్నాను కదా, ఇలా ఫుల్గా పెట్టేసుకోండి. తర్వాత ఇక్కడ మనం స్టవ్ మీద కుక్కర్ పెట్టేసుకున్నాం అన్నమాట. నేను చెప్పాను కదా ప్రతి వీడియోలో నేను కుక్కర్లోనే ఎక్కువ ఐటమ్స్ చేస్తానని. కుక్కర్లో అయితే తొందరగా కుక్ అవుతుందన్నమాట. ఒకటే విజిల్కి అయితే అయిపోయింది. చాలా టేస్టీ కూడా ఉంటాయన్నమాట. నేను ఎక్కువ కుక్కర్లోనే చేస్తుంటాను. ఇట్లా ఆయిల్ వేసేసి జీలకర్ర ఆవాలు కరివేపాకు వేసేసుకోండి. తర్వాత ఇలా ఉల్లిగడ్డ కూడా చిన్నగా తరిగాం కదా, అది కూడా వేసేసుకోండి. తర్వాత ఇలా మనం అన్ని వంకాయలను ఇలా నించాం కదా, అవి కూడా అందులోకి వేసేసుకోవాలి. కుక్కర్లోకి వేసేసి మొత్తం కలిపేసుకోవాలి. తర్వాత టమోటాలు వేసేసుకోండి. ఈ మసాలా ఉంది కదా, ఈ మసాలా కూడా దీంట్లోకి వాటర్ వేసేసి మొత్తం గ్రైండ్ చేసేసి అందులోకి వేసేసుకోండి. అయిపోయింది. చూడండి, ఇలా ఒక చుక్క వాటర్ లేకుండా అదే దాంతోనే చేసేస్తున్నాను. ఇలా మసాలా ధనియాల పొడి వేసేసుకోండి.
అర స్పూన్ ధనియాల పొడి, ఒక అర స్పూను నేను చెప్తుంటాను కదా దిల్బరి మసాలాని, అది కూడా వేసేసుకోవాలి. ఇక్కడ చింతపండు వాటర్ అన్నమాట, ఇది కూడా వేసేసుకుంటే చాలా టేస్టీగా కూడా ఉంటుందన్నమాట. చింతపండు వాటర్ వేసేసుకోండి. ఇంకా వాటర్ ఏమో యాడ్ చేసుకోకుండా పర్లేదు, ఇవే కుక్ అయిపోతుంది. ఇలా నేను మూత పెట్టేసాను చూడండి, కుక్కర్ మూత పెట్టేశాను. ఇలా మూత పెట్టేసి 1 విజిల్ ఇచ్చేయమంటే అయిపోయింది. ఎంతో టేస్టీ అయిన కర్రీ రెడీ. చూడండి ఎలా కుక్ అయిపోయిందో, నోట్లో పెట్టుకుంటే కరిగిపోతుంది అనమాట గుత్తొంకాయ కర్రీ. చూసేయండి. ఇలా ఒక చిన్న గిన్నెలోకి సర్వ్ చేసేసాను నేను. చూడండి ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, రెడీ అయిపోయింది గుత్తొంకాయ కర్రీ. చూసారు కదా, నచ్చితే లైక్ చేయండి, షేర్ చేయండి, తప్పకుండా సబ్స్క్రైబ్ చేసేసుకోండి నా ఛానల్ కొత్తగా చూసేటోళ్ళు. పక్కన బెల్ ఐకాన్ కూడా ఆల్ అని నొక్కండి. నేను పెట్టే ప్రతి వీడియో నీకు నోటిఫికేషన్ ద్వారా మీ ముందు ఉంటుంది. ఓకేనా ఫ్రెండ్స్, బాయ్ ఫ్రెండ్స్, టేక్ కేర్. ఇంకొక వీడియోతో మళ్ళీ వస్తాం.